약간 어두운 데였으니까. 저렇게 찍어야 돼, 무릎을. 어떻게 할까요? 가운데로 가. 샹들리가 전등 같은 건데? 아이고. 정구. 정구 샹들리 하나로 칩니다. 하나, 둘, 셋. 집에 있겠다. 그치? 여기로 오는데 창문이잖아. 그보다는 저기 보면 그 창문 위에 이거랑은 다르지. 여기랑 다르게 저 안쪽에 보면 커튼 안쪽에 뭐냐면 그냥 창이 아니라 깜막창. 맞췄다. 유리예요. 유리창. 유실할 때도 있었는데. 그렇긴 하지. 근데 이렇게 창문으로 있었던 거야.
정일촌에서 솔직히 나 동영상을 봤는데 3라운드까지 빨리 와. 여기 간다. 그만 하지마 그러지마. 거기다 그러는 거 아니야. 내가 제 차원이 된답니다. 세상에는 그때도 예쁜 사람이 있었어. 저요. 보세요 여러분. 자, 물고기를 보세요.
건 구입하신 분들 건 입구 쪽으로 모여주시기 바랍니다. 당장 따라 줄 서주시면 감사하겠습니다. 안내 말씀드립니다. 10월 14일부터 사랑해. 짧은 이유야. Garden. That's it. Buy one of those. 티슈를 닦으세요. 당장 따라 줄 서주시면 감사하겠습니다. 다시 한번 말씀드립니다. 10월 10일부터 10월 14일까지 포항에서 자유투어와 함께 자유관람도 방문하여 운영하고 있습니다. 자유관람을 원하시는 분들께서는 입장하셔서 포원을 자유롭게 보시면 되겠고, 해설을 원하시는 분들께서는 입장하셔서 포원 입구에서 해설사와 함께 그래서 우리나라 궁궐이 별로 안 남았잖아. 훨씬 넓고 훨씬 컸는데. 창경궁 이런 데가 얼마 안 음료수를 제외한 음식료를 드실 수가 없습니다. 그리고 전 유효한 대화를 나눠주시길 바랍니다. 창덕궁 정규 해설 및 공식 승인된 해설 외의 오른쪽으로 뭐 맞추면은 답이 안 돼. 크리스티안 지역을 관람이 불가합니다. 여러분은 적극적인 협조 부탁드립니다. 3시 포원 입장하겠습니다. 천천히 입장하겠습니다. 이혼하고 그런 거는 그냥 다. 이쪽으로 가세요.
안 보여. 일본어. 그리고 나서 후원까지 도와보겠습니다. 죄송하겠습니다. 잠깐만. 여기는 이 세 개 건물 중에서 유일하게 단청이 있었던 건물입니다. 그러니까 지금은 이제 흐려졌지만 단청이 있었던 건물이라고 이해하시고, 석고콘과 수강제는 여성들의 공간이기 때문에 아까 낙산제에서 보는 그 건물 배치와는 다릅니다. 왜냐하면 입구가 이렇게 따로따로 있어요. 그리고 여기 수강제도 저쪽에 건물이 따로 있었어요. 지금 행랑이 없어졌는데 그 문을 통해서 여기를 들어와야 되는데